এ মুসলমান ভাই বন্ধু অলে, হতল্লাই আল্লার নবী হাদিসর শুরুতে সর্বপ্রথম স্মরণ গরাই দের, ও মুরব্বি অল, যুবক ভাই বন্ধু অল, মা বইন অল, মাইকর আওয়াজ যেদ্দুর যার, ওয়াজ গরইন্যা, ওয়াজ হুনইন্যা, বিয়াগ্গুনে এক্কান জিনিস লইয়েরে ভাবো গই, হায়াত যেঁত্তে শেষ অই যাইবো গই, আমল বন অই যাইবো গই, অনে আর আমল গরিবার সুযোগ ন ফাইবা। সুতরাং বাজি অল, হায়াত যিয়ান আছে, হামিশা সুস্থ ন থাইবো, অসুস্থ অই গেলই, আবার অত আমল বন্ধ অই যাইবো গই, ঠিক মতো আমল গরি ন ফারিবা। সুস্থ থাকতে বাজি অল, বেশি বেশি আমল গরো, সময়রে হাজত লাগো, আল্লার হুকুমর বাইরে 1 মিনিট সময় নষ্ট ন গরিগম। বাজি অল, দিন রাত এবাদত গরা ফরে দে নয়, দিন রাত নামাজ ফরা ফরে দে নয়, দিন রাত কুরআন তেলাওয়াত গরা ফরে দে নয়। আল্লার বিধান অনুযায়ী জীবন যাপন গরিবান। মাঝদি যেদিগিন খালি সময় আছে, ইন বিয়াগ্গিন জিকির হিসাবে আল্লায় কবুল গরি লইবো। نمی‌گویم که از دنیا جدا باش، نمی‌گویم که از دنیا جدا باش، به هر کاره که باشی با خدا باش. تم شوق سے کالج میں پڑھو، پارک میں پولو، جائز ہے غباروں میں چڑھو، چرخ پہ جھولو، مگر ایک سخن بندۂ عاجز کا رہے یاد، اللہ کو اور اپنی حقیقت کو نہ بھولو، اللہ کو اور اپنی حقیقت کو نہ بھولو۔ কলেজত যাইবা, ইউনিভার্সিটিত যাইবান, দেশত থাইবান, বিদেশত যাইবান, দেশ হতে দেশান্তর সফর গরিবান। অবা, ইন বিয়াগ্গিন এবাদতে পরিণত অইবো। হঁত্তে অইবো? আল্লার হুকুম অনুযায়ী গরিবান। বিদেশত যাইয়ুম, ধুকাবাজি মানুষর লগে ন গরিগম, হালাল তরিকায় ফইসা হামাইয়ুম। ও বাজি অল, হালাল ফইসা হামানি এবাদত। হালাল ফইসা হামানি কি বড় গরি হন? এবাদত, এবাদত। উগ্গা মানুষ মসজিদত বই বই আল্লাহ আল্লাহ গরের ফজরর নামাজর ফরে। ইবা অবসর মানুষ, হনো হাজ নাই দেরি। আল্লাহ আল্লাহ গরের দে ইন ভালা হাম না হরাফ হাম? ন মাতের দে দে হন। মসজিদত বই বই কুরআন তেলাওয়াত গরের, ভালা হাম না হরাফ হাম? ভালা হাম গরের, হনো অসুবিধা নাই। ইবা ভালা হাম গরের, সওয়াবর হাম গরের। আল্লাহ, আল্লাহ, আল্লাহ। এ ভাই বন্ধু, আল্লার বন্দা মসজিদত্তুন বাইর ন অয়, মসজিদত বই বই জিকির গরের, মসজিদর মইধ্যে এতেকাফর নিয়তে বই রইয়ে, এতেকাফর নিয়তে ঘুম যার। ও মিয়া, ফতি সেকেন্ডে সেকেন্ডে সওয়াব ফার, ফতি মিনিটে মিনিটে সওয়াব ফার। আর উগ্গা আল্লার বন্দা, ইবা মসজিদর ফরজ নামাজ সাম ফরি গিয়ে, নামাজ ফরি দুঁরিয়েরে আই গিয়ে গই, আইয়েরে সিএনজির উঅরে আই বই রইয়ে, গাড়ি চলা ফরিবো, হালাল রিজিক হামা ফরিবো, বউফুয়ারে লালন পালন গরা ফরিবো, মা বাবারে খেদমত গরা ফরিবো, আঁর উগ্গা বুড়া ফুফি আছে, ইবারে খেদমত গরা ফরিবো, আঁর উগ্গা বইন আছে বিয়া ন অয় দে, ইবারে আঁত্তুন হানা হাবা ফরিবো, ইবার বিয়ার লাই প্রস্তুতি লওয়া ফরিবো, অথবা স্বামী পরিত্যক্তা অইয়েরে ঘরত আইয়েরে বই রইয়ে দে ফুফি, ঘরত আই বই রইয়ে দে বইন, ইবারে খেদমত গরিবার লাই, নিজর ফুয়া অলরে খেদমত গরিবার লাই, নিজর বিবিরে খেদমত গরিবার লাই, মা বাবারে খেদমত গরিবার লাই, আল্লার বন্দা সিএনজি লইয়েরে বাইর অই গিয়ে গই, হালাল রিজিক হামাইবার লাই, চুরি ন গরিগম, ডাহাতি ন গরিগম, ধুকাবাজি গরি ফইসা ন হামাইয়ুম, হষ্ট গরি ফরিশ্রম গরি ফইসা হামাইয়ুম, ঠেলা গাড়ি ঠেলি ফইসা হামাইয়ুম, ব্যাটারি রিক্সা ঠেলি ফইসা হামাইয়ুম, মুরত যাইয়েরে গাছ হাইট্টুম, ফাআরত যাইয়েরে মেডি হাইট্টুম, হালাল রিজিক হামাইয়ুম, মগর মিয়া আল্লার বিধান নষ্ট ন গরে। এই আল্লার বন্দা যিবা সিএনজি চলার, যিবা টমটম চলার, যিবা ঠেলা গাড়ি ঠেলের, হালাল রিজিকর লাই বুলিয়েরে নিয়ত্তান সহি আছে, বিলর মইধ্যে হাম গরের, হালাল রিজিক হামাইবার লাই, মাডত মইধ্যে হাম গরের, হালাল রিজিক হামাইবার লাই, ফাআরর মইধ্যে হাম গরের, হালাল রিজিক হামাইবার লাই। খোদার কসম, মসজিদত বই রইয়ে দে বন্দা ইবা যত সওয়াব ফাইবো, তার চেয়ে কোটি গুণ বেশি মেহনত গরের দে মানুষ ইবায় সওয়াব ফাইবো। কিয়া? ইবায় গরের দে ইয়ান ফরজ হাম? ন মাতিলেন? যিবা ফইসা হামার, হালাল রিজিক হামার, ইবা গরের দে ইয়ান কি হাম? ফরজ হাম। উবা মসজিদত বই বই গরের দে ইয়ান কি হাম? নফল হাম। নফল বড় না ফরজ বড়? ছোড গরি, হ্যাঁ, নফল? নফল বড় না ফরজ বড়? নফল এদ্দে ফরজ ইবা এত বেশ হম দে, তুলনাই নাই। নফল বড় না ফরজ বড়, তুলনা নাই। ইবা তুলনাহীন ভাবে বড় ফরজ হয় দে ইবা। আল্লাহ, আল্লাহ, আল্লাহ। তইলে কি বুঝা গেল? আল্লায় অনরে এন হইয়ে দে নয়, মসজিদত বই থাহ, কোরআন শরীফ লই বই থাহ, তসবিহ সরা লই বই থাহ, জায়নামাজত বই থাহ, আল্লায় এন হইয়ে দে নয়। আল্লাহ হইয়ে দে, অ বন্দা যেডে যাইবা যঅ, আল্লাহর বিধানর উঅর থাহ, আল্লাহর বিধানের বাহিরে যাওয়া যাবে না। ঠিক কিনা বড় গরি হন মুসলমান? আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন হঅ। نمی‌گویم که از دنیا جدا باش، به هر کاره که باشی با خدا باش، به هر کاره که باشی با خدا باش. والصلاة والسلام على محمد المصطفى وعلى آله المجتبى. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. من جاء بالحسنة فله عشر أمثالها، ومن جاء بالسيئة فلا يجزى إلا مثلها. صدق الله مولانا العظيم. وقال رسول الله صلى الله عليه وسلم: إذا مات الإنسان انقطع عمله إلا من ثلاث: صدقة جارية، أو علم ينتفع به، أو ولد صالح يدعو له، أو كما قال عليه الصلاة والسلام. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا مولانا محمد. اللهم صل على مولانا محمد وعلى آل سيدنا مولانا محمد. وصلى الله على نور کزو شد نورها پیدا، زمین از حب او ساکن، فلک در عشق او شیدا. اللهم صل على مولانا محمد وعلى آل سيدنا مولانا محمد. হিলফুল ফুজুল এর উদ্যোগে আয়োজিত 29তম সিরাতুন্নবী মাহফিল, উক্ত মাহফিলের সম্মানিত সভাপতি, বড়হাতিয়া এশাআতুল উলুম ফাজিল মাদ্রাসার সিনিয়র উস্তাজ জনাব মাওলানা আব্দুল মতিন নিজামী সাহেব, উপস্থিত আছেন জনাব মাস্টার শাহ আলম সাহেব, প্রধান শিক্ষক, পূর্ব বাঘমোয়া সরকারি প্রাথমিক বিদ্যালয়। আজকের মাহফিলের প্রধান বক্তা তিনিও উপস্থিত আছেন, হযরত মাওলানা শাহাদত হোসেন বারী, সুদূর নাটোর থেকে আগত। আজকের মাহফিলের প্রধান অতিথি হিসেবে উপস্থিত আছেন পূর্ব বাঘমোয়া জামে মসজিদ পরিচালনা পরিষদ ও সাবেক বিভাগীয় প্রধান সার্জারি বিভাগ, চট্টগ্রাম medical college surgery বিভাগের সাবেক প্রধান জনাব প্রফেসর ডাক্তার মোহাম্মদ আনোয়ারুল হক। প্রধান মেহমান হিসেবে আছেন পূর্ব বাঘমোয়া জামে মসজিদ পরিচালনা পরিষদের ভাইস চেয়ারম্যান ও প্রতিষ্ঠাতা পরিচালক লোহাগাড়া মামুনি হাসপাতাল। তারপর আরও গেস্ট হিসেবে আছেন জনাব আবু তাহের সওদাগর, বিশেষ অতিথিবৃন্দ আরও অনেকেই আছেন। সম্ভবত আপনারা সকলেই উপস্থিত আছেন, সকলকে আমরা স্বাগত জানাচ্ছি, ধন্যবাদ জানাচ্ছি। আপনাদের মূল্যবান সময় ব্যয় করে এখানে মাহফিলে এসেছেন। আমি আপনাদের সামনে অল্প সময় আলোচনা করব, লম্বা সময় নেওয়ার সুযোগ নেই। অল্প সময় আলোচনা করবার জন্য রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের উগ্গা হাদিস শরীফ আমি তেলাওয়াত করেছি এবং কোরআনে করিমের একটি আয়াতও বরকতের জন্য পড়েছি। অনরা যারা বইস্যন, গুরা গুরা ফোন ফিছদি দিয়েরে এক্কিনি সামনে আইয়ন না। হতা হঅতে তোঁয়ারা ফিছনে যও, যও, তোঁয়ারা ফিছনে যও গই চাই, অনরা এক্কিনি সামনে আইয়ন। মাহফিলত মানুষ আইয়ে দে শেষদি, বিরিয়ানির প্যাকেট ট্যাকেট থাইলে এক্কিনি শেষদি গরি মাত ফুরাই দিয়ে। মনে হইলে আইবো, আঁরা কিল্লাই মেহেরবানি গইত্তে হইতাম শুনি। তোঁয়ারা ফিছনে যও, অবো, ফিছনে যও। যও, একদম ফিছনে যও। মুরব্বি অলরে সামনে দঅন। ইন্দে এলুগ্গা ফাঁকে ফানলা সমস্যা তার এক্কান অইয়ে। অল্প সময় আলোচনা অইবো। আঁই খুব চেষ্টা গরির দে যত দ্রুত আঁর প্রোগ্রামমান শুরু অয়, এটা গজল উগ্গোর ফিছদি উগ্গো, উগ্গোর ফিছদি উগ্গো আইয়ের, সুন্দরও লাগের, ভালো সময়, 20 মিনিট সময় গেইয়ে গই। মানুষও মনে গরে দে হয়তো প্রথমে হতান গান গাইবো দে, তারপরে ওয়াজ, ওয়াজ এদে শুরু ন অয়। এতল্লাই দোয়ানত বরে দে ন অয়। আল্লাহ পাক পরওয়ারদিগারে আলম অল্প সময়র ভিতরে কিছু সহি হতা, সহি তরিকায়, সহি নিয়তে আলোচনা গরিবাল্লাই, উনিবাল্লাই, উনিয়েরে আমল গরিবাল্লাই আঁরা বেয়াগ্গুনরে আল্লাহ তৌফিক দান গরক, আমিন। আঁই উগ্গা হাদিস ফরিগি, হাদিস সহি, মুসলিম শরীফর হাদিস। অনরা উইন্নন, বউত উইন্নন। আসলে ওয়াজ মানি নতুন কিছু শিকিবান দে নয় এডে। ওয়াজর মানি অইয়ে দে ফুরান্নিনরে লারি দঅন। ওয়াজরে আরবিত হয় দে আত-তাযকির, যাক্কির। কোরআন শরীফত আছে যাক্কির, নসিহত করো, ওয়াজ করো, যাক্কির। ফাইন্নায যিকরা তানফাউল মুমিনিন। হে নবী, তুমি মানুষদেরকে উপদেশ দাও। উপদেশ, উপদেশর শব্দ এদে আরবিত তাযকির, স্মরণ করিয়ে দাও। ওয়াজ নসিহতর বিষয়বস্তু অইলদে স্মরণ গরাই দঅন। হয়তো ওয়াজ উনিবেন, এডে অজানা হনো বিষয় জানিবেন, কিন্তু আসল বিষয় অইয়ে দে, অনে জানন দে ইয়ানরে স্মরণ গরাই দঅন, ইয়ানরে হয় দে ওয়াজ। কোরআন শরীফত যত জাগাত ওয়াজর অর্থ হিসাবে শব্দ আইস্যে যাক্কির, ওয়াযাক্কির বিল কোরআন, ওয়াযাক্কির ফাইন্নায যিকরা তানফাউল মুমিনিন। স্মরণ করিয়ে দেওয়া। অনরা জানন they in আঁরা স্মরণ গরাই দিয়ুম দে, ন জানন দে ন। তো হাদিস শরীফ যিবা ফরিগি, ইবা অনেকেই উলামায়ে একরাম অলে তো জানেই, অনরাও উইন্নন, বউত উইন্নন এই হাদিস ইবা। ইবা সহি হাদিস। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমার, মানুষ যখন মারা যায়, ইযা মাতাল ইনসান, মানুষ যখন মারা যায়, ইনকাতাআ আমালু, তাদের আমল বন্ধ হয়ে যায়। মানুষ মারা গেলে আমল কি অই যাইবো গই? নকা মাতন? মানুষ মারা গেলে আমল বন্ধ অই যাইবো গই। আর আমল গরনর হনো সুযোগ নাই। এ হতাল্লাই হায়াত, জীবন আল্লাহ পাকর অফুরন্ত নিয়ামত, খুবই দামি নিয়ামত। যতন হায়াত আছে, এতন ফইয্যন্ত অনে আল্লাহর হাম গরিত ফারিবেন, দ্বীনর হাম গরিত ফারিবেন, দুনিয়ার হাম গরিত ফারিবেন, আখেরাতর কল্যাণমূলক হাজ গরিত ফারিবেন, সমাজ সেবামূলক হাজ গরিত ফারিবেন, ফরিবাররে সময় দিত ফারিবেন। বিয়াগিন অইবো দে আল্লাহ পাকের প্রদত্ত জীবন, আল্লাহ পাকর দেওয়া জীবন, ইয়ান তাহিলে। জীবন নাই, আজিয়া মারা গেলাম, কিছু নাই, ঠিক না? এ হতাল্লাই কোরআনে করিমত মানুষর জীবনরে এত গুরুত্ব সহকারে আল্লায় তুলি ধরিগে দে, বারবার মানুষর জীবন লই শপথ গরিগে দে। ওয়াল আসর, মানুষের জীবনের শপথ। ওয়াশ শামস, ওয়াল লাইল, এই যে ওয়াশ শামস, ওয়াল কামার, ওয়াল লাইল, ওয়ান নাহার, আল্লাহ শপথ গরিগে। সূর্যের শপথ, চাঁদের শপথ, রাতের শপথ, দিনের শপথ। ইন বেয়াগ্গিন অইয়্যে দে মানুষর জীবন, রাইত ইবা আঁরার জীবন, দিন ইবা আঁরার জীবন, সূর্যর পরিবর্তনর দ্বারায় দিন রাইত অয়, ইবা আঁরার জীবন, চাঁদের পরিবর্তনর দ্বারায় মাস পরিবর্তন অয়, ইবা আঁরার জীবন। আল্লাহ পাক পরওয়ারদেগার আলম বারবার মানুষরে জীবনর হতা বুঝাইয়্যে দে। ও মানুষ, তোঁয়ারে আঁই যেদিগ্গিন নিয়ামত দিই, বেয়াগ্গিনর ভিতরে মৌলিক নিয়ামত অইয়্যে দে জীবন, মৌলিক নিয়ামত অইয়্যে দে জীবন। আঁর চোখ বড় নিয়ামত, চোখ ইবা হতদিন হামত আইবো দে? জীবন যতদিন আছে, নকা মাতন, ততদিন। হান বড় নিয়ামত, হতদিন হামত আইবো? জীবন যতদিন আছে। সুতরাং সমস্ত নিয়ামতর মৌলিক নিয়ামত অইয়্যে দে জীবন, মৌলিক নিয়ামত অইয়্যে দে হায়াত। এ হতাল্লাই আল্লাহর নবীয়ে ফরমাদ্দে, খবরদার, জীবন থাকতে অবহেলা করে সময় নষ্ট করিও না। إذا مات الإنسان انقطع عمله, মানুষ যখন মারা যায়, তার আমল বন্ধ হয়ে যায়, আমল বন্ধ অই যাইবো। আল্লায় আঁরারে তৌফিক দিয়্যে, এশারর নামাজসান ফইল্লাম, নামাজর ফরে সুন্নত ফইল্লাম, নওয়াফিল ফইল্লাম, বিতির ফইল্লাম, তসবিহাত, আয়াতুল কুরসি, অনেকেই অনেক আমল গরি। ইন গরিত ফাইল্লাম কিভাবে? আল্লাহ পাক আঁরারে জীবনদান দিয়্যে বুলি, ঠিক কি না? সারা বাংলাদেশত আজিয়ার এই মুহূর্তে হয়তো মাগরিব অইতে এশার আগদি 2-4-10 জন মানুষ মারা গেইয়্যে। সারা বাংলাদেশত আঁরা ন জানি, হনো না হনো জাগাত মানুষ মারা গেইয়্যে। যে মানুষ মারা গেইয়্যে, ইবা এশারর নামাজ ফরিত ফারিগা না? নকা মাতিলেন? ন ফারে। সুন্নত ফরিত ফারিগা না? নফল, তসবিহাত, জিকির আজকার না, বন্ধ হয়ে গেছে। আজিয়া যে মুহূর্তে আঁরা হতা হইর, সামনে যিবা রাইত আইয়ের, এই রাইতর ভিতরে সারা বাংলাদেশর সদস্য মানুষ মারা যাইবো। আঁরার বাংলাদেশত গড়ে প্রত্যেক দিন 300-ত্তুন উঅরে মানুষ মারা যায় স্বাভাবিকভাবে। 300-ত্তুন উঅরে মানুষ মারা যায় স্বাভাবিকভাবে। এইভাবে অনে হিসাব গরন, আজিয়া রাতি এশারর ফরত্তি ফজর ফইয্যন্ত সারা বাংলাদেশত কমপক্ষে 20-30 জন মানুষ মারা যাইবো। যে মানুষুন আজিয়া মারা যাইবো, ফজরর নামাজ ফরিবার সুযোগ? আল্লাহু আকবার, আল্লাহু আকবার। গম গরি ভাবনর বিষয়, আঁত্তুন ভাবনর বিষয়, অনত্তুন ভাবনর বিষয়। আমল হঁত্তে গরিবেন? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম একদিন একেবারে রাগান্বিত অইয়েরে আল্লাহর নবীয়ে ফরমার, উম্মত, তুঁই আমল ন গরদ্দে, هل تنتظرون إلا الساعة, তোমরা কি কিয়ামতের জন্য অপেক্ষা করছো যে কিয়ামত আসলে আমল করবা? هل تنتظرون إلا الموت, তোমরা কি মৃত্যুর জন্য অপেক্ষা করছো যে মৃত্যু আসলে আমল করবা? না, না, মৃত্যু আসলে তো আমল করা যায় না, কিয়ামত আসলে তো আমল করা যায় না। সেই দিন তো মানুষের ঈমানে কোনো কল্যাণ বয়ে আনবে না, আমল কোনো কল্যাণ বয়ে আনবে না, তওবা কোনো কল্যাণ বয়ে আনবে না। তোমার কল্যাণ, তোমার ঈমান, তোমার আমল অতদিন পর্যন্ত হাজত আইবো, যতদিন পর্যন্ত হায়াত থাইবো। এ মুসলমান ভাই বন্ধু অল, এ হতাল্লাই আল্লাহর নবী হাদিসর শুরুতে সর্বপ্রথম স্মরণ গরাই দের, ও মুরব্বি অল, যুবক ভাই বন্ধু অল, মা বইন অল, মাইকর আওয়াজ যেদ্দুর যার, ওয়াজ গরইন্না, ওয়াজ হুনইন্না, বিয়াগ্গুনে এক্কান জিনিস লইয়েরে ভাবো গই, হায়াত যেঁত্তে শেষ অই যাইবো গই, আমল বন্ধ অই যাইবো গই, অনে আর আমল গরিবার সুযোগ ন ফাইবা। সুতরাং বাজি অল, হায়াত যিয়ান আছে, হামিশা সুস্থ ন থাইবো, অসুস্থ অই গেলই, আবার অত আমল বন্ধ অই যাইবো গই, ঠিক মতো আমল গরি ন ফারিবা। সুস্থ থাকতে বাজি অল, বেশি বেশি আমল গরো, সময়রে হাজত লাগো, আল্লাহর হুকুমর বাইরে 1 মিনিট সময় নষ্ট ন গরিগম। বাজি অল, দিন রাইত এবাদত গরা ফরে দে নয়, দিন রাইত নামাজ ফরা ফরে দে নয়, দিন রাইত কুরআন তেলাওয়াত গরা ফরে দে নয়। আল্লাহর বিধান অনুযায়ী জীবন যাপন গরিবান। মাঝদি যেদিগ্গিন খালি সময় আছে, ইন বিয়াগ্গিন জিকির হিসাবে আল্লায় কবুল গরি লইবো। نمی‌گویم که از دنیا جدا باش، نمی‌گویم که از دنیا جدا باش، به هر کاره که باشی با خدا باش. تم شوق سے کالج میں پڑھو، پارک میں پھولو، جائز ہے غباروں میں چڑھو، چرخ پہ جھولو، مگر ایک سخن بندۂ عاجز کا رہے یاد، اللہ کو اور اپنی حقیقت کو نہ بھولو، اللہ کو اور اپنی حقیقت کو نہ بھولو، কলেজত যাইবা, ইউনিভার্সিটিত যাইবান, দেশত থাইবান, বিদেশত যাইবান, দেশ হতে দেশান্তর সফর গরিবান। অবা, ইন বেয়াগ্গিন এবাদতে পরিণত অইবো। হঁত্তে অইবো? আল্লার হুকুম অনুযায়ী গরিবান। বিদেশত যাইয়ুম, ধুকাবাজি মানুষর লগে ন গরিগম, হালাল তরিকায় ফইসা হামাইয়ুম। ও বাজি অল, হালাল ফইসা হামানি এবাদত। হালাল ফইসা হামানি কি বড় গরি হন? এবাদত, এবাদত। উগ্গা মানুষ মসজিদত বই বই আল্লাহ আল্লাহ গরের ফজরর নামাজর ফরে। ইবা অবসর মানুষ, হনো হাজ নাই দেরি। আল্লাহ আল্লাহ গরের দে ভালা হাম না হরাফ হাম? ন মাতের দে দেহন। মসজিদত বই বই কুরআন তেলাওয়াত গরের, ভালা হাম না হরাফ হাম? ভালা হাম গরের, হনো অসুবিধা নাই। ইবা ভালা হাম গরের, সওয়াবর হাম গরের। আল্লাহ, আল্লাহ, আল্লাহ। এ বেবন্ধু, আল্লার বন্দা মসজিদত্তুন বাইর ন অয়, মসজিদত বই বই জিকির গরের, মসজিদর মইধ্যে এতেকাফর নিয়তে বই রইয়ে, এতেকাফর নিয়তে ঘুম যার। অ মিয়া, ফতি সেকেন্ডে সেকেন্ডে সওয়াব ফার, ফতি মিনিটে মিনিটে সওয়াব ফার। আর উগ্গা আল্লার বন্দা, ইবা মসজিদর ফরজ নামাজ সাম ফরি গিয়ে, নামাজ ফরি দুঁরিয়েরে আই গিয়ে গই, আইয়েরে সিএনজির উঅরে আই বই রইয়ে, গাড়ি চলা ফরিবো, হালাল রিজিক হামা ফরিবো, বফুয়ারে লালন পালন গরা ফরিবো, মা বাবারে খেদমত গরা ফরিবো। আঁর উগ্গা বুড়া ফুফি আছে, ইবারে খেদমত গরা ফরিবো। আঁর উগ্গা বইন আছে বিয়া ন অওয়া দে, ইবারে আঁত্তুন হানা হাবা ফরিবো, ইবারে বিয়ার লাই প্রস্তুতি লওয়া ফরিবো। অথবা স্বামী পরিত্যক্তা অইয়েরে ঘরত আইয়েরে বই রইয়ে দে ফুফি, ঘরত আই বই রইয়ে দে বইন, ইবারে খেদমত গরিবার লাই, নিজর ফোয়ালরে খেদমত গরিবার লাই, নিজর বিবিরে খেদমত গরিবার লাই, মা বাবারে খেদমত গরিবার লাই, আল্লার বন্দা সিএনজি লইয়েরে বাইর অই গিয়ে গই, হালাল রিজিক হামাইবার লাই, চুরি ন গরিগম, ডাহাতি ন গরিগম, ধুকাবাজি গরি ফইসা ন হামাইয়ুম, হষ্ট গরি ফরিশ্রম গরি ফইসা হামাইয়ুম, ঠেলা গাড়ি ঠেলি ফইসা হামাইয়ুম, ব্যাটারি রিক্সা ঠেলি ফইসা হামাইয়ুম, মুরত যাইয়েরে গাছ হাইট্টুম, ফাআরত যাইয়েরে মেডি হাইট্টুম, হালাল রিজিক হামাইয়ুম, মগর মিয়া আল্লার বিধান নষ্ট ন গরে। এই আল্লার বন্দা যিবা সিএনজি চলার, যিবা টমটম চলার, যিবা ঠেলা গাড়ি ঠেলের, হালাল রিজিকর লাই বুলিয়েরে নিয়ত্তান সহি আছে, বিলর মইধ্যে হাম গরের, হালাল রিজিক হামাইবার লাই, মাডত মইধ্যে হাম গরের, হালাল রিজিক হামাইবার লাই, ফাআরর মইধ্যে হাম গরের, হালাল রিজিক হামাইবার লাই। খোদার কসম, মসজিদত বই রইয়ে দে বন্দা ইবা যত সওয়াব ফাইবো, তার চেয়ে কোটি গুণ বেশি মেহনত গরের দে মানুষ ইবায় সওয়াব ফাইবো। কিয়া? ইবা গরের দে ইয়ান ফরজ হাম। নকা মাতিলেন? যিবা ফইসা হামার, হালাল রিজিক হামার, ইবা গরের দে ইয়ান কি হাম? ফরজ হাম। উবা মসজিদত বই বই গরের দে ইয়ান কি হাম? নফল হাম। নফল বড় না ফরজ বড়? ছোড গরি, হ্যাঁ, নফল? নফল বড় না ফরজ বড়? নফল এদ্দুর ফরজ ইবা এত বেশ হম দে, তুলনাই নাই। নফল বড় না ফরজ বড়, তুলনা নাই। ইবা তুলনাহীনভাবে বড় ফরজ হঅ দে ইবা। আল্লাহ, আল্লাহ, আল্লাহ। তইলে কি বুঝা গেল? আল্লায় অনরে এন হইয়ে দে নয়, মসজিদত বই থাহ, কোরআন শরীফ লই বই থাহ, তসবিহ সরা লই বই থাহ, জায়নামাজত বই থাহ, আল্লায় এন হইয়ে দে নয়। আল্লাহ হইয়ে দে, অ বন্দা যেডে যাইবা যঅ, আল্লার বিধানর উঅর থাহ, আল্লার বিধানের বাহিরে যাওয়া যাবে না। ঠিক কিনা বড় গরি হন মুসলমান? আল্লাহ বুঝিবার লাই তৌফিক দান গরক, আমিন হঅ। نمی‌گویم که از دنیا جدا باش، به هر کاره که باشی با خدا باش، به هر کاره که باشی با خدا باش. এ হতাল্লাই বাজি অল, সময়রে হাজত কেনগরি লাগাইয়ুম দে, মসজিদত বই থাকিয়েরে নয়, আল্লাহ আল্লাহ গরি নয়। অ মিয়া, আল্লাহ আল্লাহ তো গরিবা, বেকার সময় আছে, অনত্তুন হনো হাম নাই, আল্লাহ আল্লাহ গরিবা, সওয়াব বাড়াত থাইবো। অ মিয়া, অনে যে হামত থাইবা, দোকানদারি গরিবা, অনে আল্লার বন্দা হিসাবে থাইবান, নিয়ত্তান সহি গরিবান, দোয়ানদারি গরিদ্দে হালাল রিজিক হামাইবাল্লাই, গাড়ি চালাইদ্দে হালাল রিজিক হামাইবাল্লাই, চঅরি গরিদ্দে হালাল রিজিক হামাইবাল্লাই। বাংলাদেশর আনাচে কানাচে এরিয়ার মানুষ যাইয়েরে চঅরি গরের, হষ্ট গরের, শুধু বাংলাদেশত নয়, সাগর আর মহাসাগরর মইধ্যে হদুগুন মানুষ ফা যাইবো, হনহইন্যা শীতর ভিতরে জ্যাকেট ফরি ফরি মানুষ এগুনে সাগরর মইধ্যে জাল মারের, জাল তোলের, হালাল রিজিক হামাদ্দে। অ মিয়া, আঁরা বন্দা অল বড় ভুলা বন্দা, আঁরা আমল গরিবার সময় আল্লাহর হতা মনত ন থাহে, নিয়ত্তান আঁরা শুদ্ধ গরি ন ফানি। অবা কিয়ল্লাই গরর, মনে হদ্দে গরিদ্দে। অবা কিয়ল্লাই গরর, আঁত্তুন দরহার অইয়ে দে গরিদ্দে। অবা কিয়ল্লাই গরর, ফইসা হামাইবাল্লাই গরিদ্দে। না, না, কিয়ল্লাই গরর, হালাল রিজিক হামাইবাল্লাই গরিদ্দে। হালাল রিজিক হামা কা ফরের, হারামত্তুন বাঁচিবাল্লাই। ঠিক কিনা বড় গরি হঅ। আল্লাহ পাক পরওয়ারদিগার আলম আঁরার নিয়ত্তানরে শুদ্ধ গরিবাল্লাই তৌফিক দান গরক, আমিন। যে আল্লাহর বন্দা নিয়ত্তানরে শুদ্ধ গরিবো, প্রতিটি মিনিট মিনিট, প্রতিটি সেকেন্ড, প্রতিটি ঘন্টা এবাদতে পরিণত হনে গরি দিবো? বড় গরি হঅ। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন হন। সুতরাং আল্লাহর নবীয়ে যে ফরমাইয়ে, মানুষ মারা গেলে, হায়াত শেষ অই গেলে গই, ইবার আমল বন্ধ অই যাগই, আঁরার হায়াতরে হামত লাগা ফরিবো। কেনগরি হামত লাগাইয়ুম? হাম যিয়ান গরিগম, ইয়ান আল্লাহর হুকুম অনুযায়ী গরিগম, আল্লাহর বিধান অনুযায়ী গরিগম, এবং এবাদতর উদ্দেশ্যে গরিগম। ফুরা জীবনানরে আল্লায় এবাদতর জীবন বানাই দিবো। ঠিক কিনা বড় গরি হন। আল্লাহ বুঝিবাল্লাই তৌফিক দান গরক, আমিন হন। তো রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই উয়দ্দির ভূমিকা ইয়ান হঅনর ফরে এবার আল্লাহর নবীয়ে ফরমাদ্দে, উম্মত, আঁই তোঁয়ারারে কিছু বুদ্ধি শিখাই দি। জোরে হন সুবহানাল্লাহ। কি শিখাই দেদ্দে? বুদ্ধি, বুদ্ধি। অনে মরি যাইবান গই, আমল বন্ধ অই যাইবো গই। মরি যঅনর ফরও আমল থাহে দে এন্ডইল্লা হনো হাম আছে নি? আল্লাহর নবীয়ে ফরমার, তিন্নান হাম আছে। হয়ান হাম বড় গরি হন। হয়ান হাম বড় গরি হন। إذا مات الإنسان انقطع عمله إلا من ثلاث। বিশ্বনবী বলেছেন, মানুষ যখন মারা যায়, তাদের আমল বন্ধ হয়ে যায়। إلا من ثلاث, মগর তিন্নান আমল থাই যায়। হয়ান আমল বড় গরি হন। ন কা মাতন? খিয়াল গরন, আঁই হতা বেশি হইতাম নয়, শেষ গরি দিয়ুম। তিন্নান আমল এমন আছে, যেগিন অনে গরি যাইত ফাইল্লে, অনে মারা যাইবেন, কবরত শুই থাকিবেন, সওয়াবর চালান অনর হবরর মইধ্যে যাত থাইবো। হবরত বই বইয়েরে সওয়াবর পেনশন ভোগ গরিবেন, হবরত যাইয়েরে সওয়াব হামাইবেন, মগর নিয়ত সহি অওয়া ফরিবো। অ বাবাজি অল, নিয়ত সহি ন অইলে হনো আমলর সওয়াব নাই। আঁই ওয়াজ গরির, আঁর ওয়াজর নিয়ত যদি সহি ন অয়, হনো সওয়াব নাই। হনো সওয়াব নাই। وإنما لامرئ ما نوى। যে যিয়ান তোয়াইয়ে ইয়ান ফাইবো, আল্লাহরে ন ফাইবো। আল্লাহরে তোয়াইয়ে আল্লাহরে ফাইবো, আল্লাহর রসুলরে তোয়াইয়ে আল্লাহর রসুলরে ফাইবো। যে টিঁয়া তোয়াইয়ে টিঁয়া ফাইবো, দুনিয়া তোয়াইয়ে দুনিয়া ফাইবো, আল্লাহ এবং আল্লাহর রসুলরে ন ফাইবো। وإنما لامرئ ما نوى। সহিহ বুখারী, সহিহ মুসলিম, সমস্ত সিহাহ সিত্তার হাদিসর কিতাব, প্রত্যেক হাদিসর কিতাবত আছে। إنما الأعمال بالنيات وإنما لامرئ ما نوى فمن كانت هجرته إلى الله ورسوله فهجرته إلى الله ورسوله। যে আল্লাহর বন্দা এবাদত গরিবো দে আল্লাহর লাই, আল্লাহর নবীর লাই, ইতে আল্লাহ এবং আল্লাহর নবীরে ফাইবো। ومن كانت هجرته إلى دنيا يصيبها। হনো কিয়ায় হাম গরি গিয়ে দে ফইসা হামাইবাল্লাই ফইসা ফাইবো, ধন হামাইবাল্লাই ধন ফাইবো, দুনিয়া হামাইবাল্লাই দুনিয়া ফাইবো, নাম হামাইবাল্লাই নাম ফাইবো, যশর লাই গরি গিয়ে যশ ফাইবো। অ মিয়া, যদি আল্লাহর লাই গরে, নবীর লাই গরে, আল্লাহ এবং নবীরে ফাইবো। ঠিক কিনা বড় গরি হন? যে যিয়ান তোয়াইবো, ইয়ান ফাইবো। যে যিয়ান তোয়াইবো, ইয়ান ফাইবো। এ হতাল্লাই যে হনো হাম, আঁই নমাজ ফরিয়েরে সওয়াব ন ফাইয়ুম। কি ঠিক ন থাইলে নিয়ত? ন কা মাতিলেন? আর নিয়ত ঠিক থাইলে রিক্সা চালাইয়েরে সওয়াব ফাইয়ুম। ঠিক না? কি ঠিক থাকা ফরিবো? নিয়ত্তান ঠিক থাকা ফরিবো। নিয়ত্তানরে ঠিক গরি যে আল্লাহর বন্দা তিন্নান হাম গরিবো। 1 নম্বর হাম, সাদাকাতিন জারিয়া, সদকায়ে জারিয়া। এমন সদকা, এন হনো হাম গরন, যেই হাম্মান অনে মারা গেলেও দুনিয়াত থাই যাইবো গই। ইয়ানর দ্বারা মানুষ উপকৃত আর উপকৃত অওয়াত থাইবো। এক্কান হাসপাতাল গরি দিয়ন, মানুষ উপকৃত অইবাল্লাই। নিয়ত্তান অইয়ে দে সহি। এই নিয়ত না ফইসা হামাইবাল্লাই। এহন হাসপাতাল ব্যবসা ইবা অত উগ্গা ব্যবসা, মাদ্রাসাও ব্যবসা। এহন মাদ্রাসাও ব্যবসা চলের দে নয় নে? মাদ্রাসাও ব্যবসা। মাদ্রাসা গড়গি দে, ঘর ভাড়া লইয়েরে হেফজাহানা খুলি দিয়ে দে, আঁই কিছু মাস শেষে আঁই কিছু লাভ গরিবাল্লাই। ব্যবসা চলিবো, সওয়াব ন ফাইবো। ব্যবসা চলিবো, কি ন ফাইবো? ন কা মাতিলেন? সওয়াব ন ফাইবো। মেডিকেল গড়গি ফইসা হামার, ব্যবসার নিয়তে ব্যবসা ফাইবো, টিঁয়া ফাইবো, সওয়াব ন ফাইবো। না, আরেকজনে গড়গি দে, আঁই হাসপাতাল গড়গি দে, আঁই মানুষর উপকার গরিবাল্লাই, আঁই মানুষর উপকার গরিবাল্লাই হাসপাতাল গড়গি দে, মানুষ দূরে যাইয়েরে চিকিৎসা গরিত ন ফারিবো, গরিব মানুষ চিকিৎসা গরিত ন ফারিবো, এ হতাল্লাই এলাকাত এক্কানা হাসপাতাল খুলি দিলাম, গরিব অক্কল উপকৃত অইবো, এলাকার মানুষ উপকৃত অইবো, হ্যাঁ, কিছু টিঁয়া ফইসা তো লওয়া ফরিবো, ইয়ান অইয়ে দে ফরর হতা, কিন্তু আঁর আসল নিয়ত অইয়ে দে মানুষর উপকার গরা, মানুষর লাভ গরা। আল্লাহু আকবার। ইয়ান এক্কান সদকা, যদি ইয়ান জারি তাহে, সদকায়ে জারিয়া। জোরে হন সুবহানাল্লাহ। অনরা দেহিবেন, আঁরার দেশত কিছু ফইর আছে, বড় বড় ফইর, রাস্তার ফাশে, বিলর মাঝে। এই ফইর এগুন হনো কিয়া কুরিগে দে, ফানি হাইবাল্লাই, নিজে ব্যবহারল্লাই নয়, মাছ হাইবাল্লাই নয়। মাছ হাইবাল্লাই অইলে তো ঘরর ফাশে কুইত্তো। বিলর মাঝে কিল্লাই ফইর কুরগি? বড় রাস্তার ফাশে কিল্লাই ফইর কুরগি? ফুরানা ফইর দেইবা ননে। বড় বড় রাস্তার ফাশে তো বিশাল ফইর। আগর জমানার মানুষ অক্কল ফানি হাইতো দে টিউবওয়েল ন আছিল, এভেলেবল টিউবওয়েল ন আছিল। ফানি হাইতো দে ফইরর ফানি। ফানির বেশি অভাব আছিল। ফুরা এলাকায় মিলি, বাগমুয়া এলাকায় মিলি দুয়া টিউবওয়েল, উগ্গা টিউবওয়েল, ইয়ে তাও ফরে, তাও একেবারে ফরে, শেষ অবস্থার মধ্যে মনে গরন, 70-র দশকত টিউবওয়েল অদ্দে। ইয়ার আগে টিউবওয়েল মোটেও ন আছিল। মানুষে ফইরর ফানি হাইতো, ফইরত গোসল গইত্তো, ফইরর ফানি ব্যবহার গইত্তো। এই মানুষর ব্যবহারল্লাই, মানুষে ফানি হাইবাল্লাই ফইর কুরি দিয়ে দে। শত শত ফইর আছে এন্ডিল্লা। ও কিয়ল্লাই গড়গি দে? মানুষে ফানি হাইবাল্লাই। এহনো ফইয্যন্ত আরব দেশর মানুষ টিউবওয়েল দে, জাগায় জাগায় টিউবওয়েল। এই যে বিভিন্ন সংস্থা অলে অনরারে টিউবওয়েল বিতরণ গরে, উন বেগ্গুন আরব দেশর মুসলমান অক্কলর অনুদানর টিঁয়া দিয়েরে গরে দে, সরকারে দে, তাও এনজিও অলর টিঁয়া, মুসলিম এনজিও অক্কল, ইতারা মনে গরিগে দে, মানুষরে ফানি হাবাইত ফারন, ইয়াত্তুন বড় নিয়ামত আর অই ন ফারে। সুতরাং আল্লায় আঁরে টিঁয়া দিয়ে, আঁর টিঁয়া দিয়েরে আঁই উগ্গা টিউবওয়েল বয়াই দিয়ুম, 30,000 টিঁয়া, 50,000 টিঁয়া, 50,000 টিঁয়া হরচ গরি বয়াই দিয়ুম, ইবা 10 বছর চলিবো, 20 বছর চলিবো, 30 বছর চলিবো, অত ফারে 50 বছর চলিবো। 50 বছর ফইয্যন্ত মানুষত্তুন ফানি হাইবো, সদকায়ে জারিয়া, মানুষ ইবা মারা যাইবো, হবরর সওয়াব যেতে তাহিবো। সুবহানাল্লাহ। এ মুসলমান ভাই বন্ধু অল, সাহাবায়ে একরাম অল, হাদিস ইবা কেন বুঝে বুইজ্জে। আল্লার নবী মদিনা শরীফ যনর ফর, মদিনা শরীফ ফানি নাই। মদিনা শরীফ হমিয়া, সাহাবায়ে একরাম অল হিজরত গরি মদিনা শরীফ গেইয়ে। এক এলাকার মানুষ আছে, এডে যেঁত্তে আরো মানুষ আইস্যে, ফানির সংকট সৃষ্টি অই গিয়ে গই, খাদ্য সংকট সৃষ্টি অই গিয়ে গই। অনরা বাগমুয়া এলাকার মানুষ 10,000। এডে রোহিঙ্গা আইস্যে আরো 30,000। কেন গরিবেন? সংকট ন অইবো? ন কা মাতন? মদিনা শরীফর অবস্থা এন্ডইল্লা। মদিনা শরীফত মানুষ আছে মনে গরন 10,000, হিজরত গরি আইস্যে আরো 20,000। মদিনা শরীফত ধারণ ক্ষমতাত্তুন বেশি অই গিয়ই। সাহাবায়ে একরাম অলে হঅদে না, উন আঁর ইমানদার ভাই, আঁর ঘররে দুই ভাগ গরি, এক ভাগ তারে দিয়ুম, আর এক ভাগত আঁই তাইক্কুম। আঁত্তুন এক্কান রুম আছে, এক্কান রুম ইয়ানরে দুই ফাট গরি, এক ফাটত আঁর ভাই তাইবো, আর এক ফাটর মধ্যে আঁই তাইক্কুম। এন গরি সাহাবায়ে একরাম অলরে, মুহাজির সাহাবায়ে একরাম অলরে, আনসারি সাহাবা অলে এন গরি সহযোগিতা গরি। এ মুসলমান ভাই বন্ধু অল, ফানি নাই। মদিনা শরীফর মধ্যে উগ্গা কুয়া আছিল। কুয়া ইবার নাম অইয়ে দে বীরে রোমা। বীরে রোমা ইবা চতুর্পাশদি খেজুর বাগান, মাঝদি উগ্গা কুয়া আছে। কুয়া অনরা চিনন না হইতে ন ফারি। কুয়া, কুয়া মানে আঁরার দেশে মাছ দিবা নয়। মাছ দিবারে কুয়া হয়, আবার ইবা ন বুইজ্জন। ইবা অইলদে কূপ, কূপ মানে অইলদে টেকনাফ গেলে দেইবেন উগ্গা মাথিনর কূপ আছে। টেকনাফ আরো কূপ আছে। উগ্গা কূপ আছে দে মাথিনর কূপ। এনে টেকনাফ আরো কূপ আছে। টেকনাফত ফানির বেশি অভাব। টেকনাফর মধ্যে এহনো টিউবওয়েল গেলে ফানি ন উডে। ইতারা কূপ খনন গরে। কূপ খনন গরে মানি, মনে গরন 10 ফিট আন্দাজ উগ্গা বেইস লই, এক্কান মুখ লইয়েরে ভিতর মিক্কা গর্ত গরে। যাতে, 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 যাতে ফানির ওয়াটার লেভেল ফাইবো। আঁরার দেশত কি হয় দে? ফানির লেয়ার ফা গেইয়ে। লেয়ার মানি বালি। বালি ফা যাইবো। তো যহন বালি ফা যাইবো, তহন ফানি উডিবো। গাত কুরিলে ফানি উডিবো। আঁরা টিউবওয়েল গেইল্লে যেন বালিত্তুন ফানি উডে, গর্ত কুরিলেও বালিত্তুন ফানি উডে। তো গর্ত কুরিয়েরে যেঁত্তে বালি ফাইবো, লেয়ার ফাইবো, তহন আর ন কুরিবো। এবার মুখখান ফাক্কা গরি দিবো, ফাক্কা গরি দিয়েরে তো ফানি তুলি তুলি হাইবো। ইবা অইলদে কুয়া। ইবা অইলদে কূপ। আরব দেশত তৎকালীন যুগর মইধ্যে একমাত্র কূপেই আছিল, টিউবওয়েল ন আছিল। এহনো টেকনাফর মইধ্যে, আঁই এদিন গত সপ্তাহে টেকনাফ সফর গরি আইস্যি, অনেক কূপ। এহনো ফইয্যন্ত কূপ আছে, কূপর ফানি তারা হায়। কিল্লাই? টিউবওয়েলত ফানি ন উডে। তো এন্ডইল্যা উগ্গা কূপ আছিল, আরব দেশত গরম, কুয়ার ফানিও গরম, হাইয়েরে মজা নাই। এই কুয়া ইবা যিবা বীরে রুমা হয়, ইবা অইয়ে দে এন উগ্গা কূপ, চতুর্পাশদি খেজুরর বাগান, মাঝখানদি কূপ। সুতরাং ফানি গরম নয়, ফানি ঠান্ডা এবং ফানি সুমিষ্ট। আল্লাহু আকবার। মগর এই কূপর মালিক অইয়ে দে উগ্গা ইহুদি। কূপর মালিক অইয়ে দে উগ্গা ইহুদি। এ মুসলমান ভাই বন্ধু অল, মদিনা শরীফর মুসলমান, বীরে রুমার ফানি হাইবাল্লাই বড় আশা গরে। মগর ফানি ইহুদিয়ে টিঁয়া ছাড়া ন বেচে। ইহুদিয়ে হয় দে টিঁয়া লাইবো, এক গরা লই যাইবা 5 টিঁয়া লাইবো, এক বালতি লই যাইবা 5 টিঁয়া লাইবো। ও ভাই বন্ধু অল, সাহাবা একরাম অল, বড় অভাবর জমানা, ফানি কেনগরি কিনি কিনি হাইবো। আল্লার নবীর দরবারত গিয়ে, ইয়া রাসূলুল্লাহ, আঁরাত্তুন তো বড় সংকট গিয়ে গই, ফানির সংকট গিয়ে গই, ফানি নাই, আঁরা কেনগরি চইল্যুম? বীরে রুমার ফানি তো ইহুদিয়ে ফিরি ন দে, ইবাত্তুন ফইসা দিয়েরে কিনা ফরে, টিঁয়া দিয়েরে আঁরা খাইদ্য কিন্যুম না ফানি কিন্যুম? আল্লার নবী মসজিদত যাই অমিয়া ঘোষণা দিয়ে, ও সাহাবা, হনো কিয়ায় আছনি আঁর সাহাবা একরাম অলল্লাই সদকায়ে জারিয়া হিসাবে বীরে রুমা কিনি দিবা, আল্লার রাস্তাত অকফ গরি দিবা, অকফ গরি দিবা, আঁই নবীয়ে দোয়া গরি গম, তোঁয়ার দানরে আল্লায় কবুল গরিবাল্লাই, এই দানর মইধ্যে বরকত দিবাল্লাই, এই দান ইয়ানরে আল্লায় সদকায়ে জারিয়া বানাইবাল্লাই, আঁই নবীয়ে দোয়া গরি গম। জোরে হঅ না সুবহানাল্লাহ। আঁরার ইমাম সাব তারা ন হয়, ওবা মসজিদল্লাই কিছু দঅ না, আঁরা দোয়া গরি গম। মানুষে কিছু দিলে দোয়া গরন সুন্নত। নবী আলাইহিস সালাতু ওয়াস সালাম যে হনো দান যদি হনে কিয়া গইত্তো, তহন নবী আলাইহিস সালাম তারাল্লাই বুলিয়েরে দোয়া গইত্তো। আল্লাহু আকবার। আল্লাহ পাক পরওয়ারদিগারে আলমে ফরমাইয়ে, মানুষে যেত্তে অনর হাছে দান দক্ষিণা লইয়েরে আইবা, فصل عليهم, তাদের জন্য দোয়া করো, فإن صلاتك, হারন অনর দোয়া তারার অন্তরত প্রশান্তি অইবো। জোরে হঅ না সুবহানাল্লাহ। এ মুসলমান ভাই বন্ধু অল, আল্লার নবীয়ে ফরমার, হনো আল্লার বন্দা আছনি, এই কূপ ইবা কিনি দিবা, কিনি দিবা আল্লার লাই, কিনি দিবা মুসলমান অক্কলর কল্যাণর লাই, সদকায়ে জারিয়া অইবো, বিশাল অঙ্কর মূল্যর মিয়া দামি জিনিস ইবা, হনে কিনি দিবো, এত বড় ফইসাওয়ালা হন আছে? ও ভাই বন্ধু অল, আল্লায় হনে কিয়ারে ফইসাওয়ালা বানায়, হনে কিয়ারে গরিব বানায়, গরিবরে গরিব হনে বানাইয়ে দে বড় গরি হন। ছোড গরি কি হইলেন? গরিবরে গরিব হনে বানাইয়ে, ধনীরে ধনী হনে বানাইয়ে? আল্লায় ফিষ্টা উল্ডে দিত ফারে না ন ফারে? ফিষ্টা উল্ডন মানি ধনীরে গরিব, গরিবরে, নকা মাতন? ধনীরে গরিব, গরিবরে ধনী, আল্লাহ বানাইত ফারে না ন ফারে? আল্লাহ, আল্লাহ, আল্লাহ। গাহ গদা را شاه گردی، گاه شه را چون گدا. گاه گدا را شاه گردی، گاه شه را چون گدا. از برای نیم نان در بدر حیران کنی، از برای نیم نان در بدر حیران کنی. নদীর কূল ভাঙে অকূল ভরে, এ তো নদীর খেলা। সকাল বেলা ধনী রে তুই, ফকির সন্ধ্যাবেলা। সকাল বেলার ধনী আর সন্ধ্যাবেলা ফকির হনে বানায় দে বড় গরি হঅ। আজিয়ার রাজা আগামী হালিয়া জিয়লহানার সাজা হনে দে দে বড় গরি হঅ। আজিয়ার প্রধানমন্ত্রী আগামী হালিয়া এক্কেবারে গাট্টি ফুসকা লই দাই যা ফরে দে, এন্ডইল্যা বেইজ্জত হনে গরে দে বড় গরি হঅ। আল্লাহ গরে না ন গরে? নকা মাতিলেন? আল্লাহত্তুন ক্ষমতা আছে না নাই? আল্লাহরে চিনা ফরিবো বাজি অল। ও ধনী অল, আল্লাহরে চিনা ফরিবো। এ মুসলমান ভাই বন্ধু অল, এ হতা হনোদিন মনে ন গরিবেন আঁর বিবেকর হারনে ফইসা হামাইয়্যি, আঁর শিক্ষা দীক্ষার হারনে ফইসা হামাইয়্যি। অনেক শিক্ষিত মানুষ আছে ফইসাওয়ালা নয়, অনেক অশিক্ষিত মানুষ আছে কোটিপতি। অশিক্ষিত মানুষ? নকা মাতিলে রে বাজি? بدانا آ، اگر روزی به دانش برفزوده، اگر روزی به دانش برفزوده، ز نادا تنگ‌تر روزی نبوده. به نادا آچنان روزی رساند، که دانا اندر آ حیران بماند. আল্লামা সাদিয়ে হদ্দে, হদ্দে ওবা যদি শিক্ষা দীক্ষার হারণে, জ্ঞানর হারণে ফইসাওয়ালা অইতো মানুষ, তইলে যারা জাহেল মানুষ আছে, তারা বেগ্গুন উইস্যা মরি যাইতই। কিন্তু অথচ দেহা যাদ্দে অনেক অশিক্ষিত মানুষ কোটি কোটি টিঁয়ার মালিক, আর অনেক শিক্ষিত মানুষ এই অশিক্ষিত মানুষর ফিছনে ফিছনে ফাইল বদ্দে। বড় ইঞ্জিনিয়ার, ইতার আন্ডারে চঅরি গরে, বড় শিক্ষিত, ইতার আন্ডারে চঅরি গরে, বড় আইনজীবী, ইতার আন্ডারে চঅরি গরে, ফাইল্লা লইয়েরে ফিছনে ঘুরেদ্দে, সাচ্চার হই হইয়েরে ঘুরেদ্দে। আল্লাহু আকবার। আল্লাহ দুনিয়ারে দেহাই দেদ্দে, ওরা শিক্ষিত অইলে ফইসাওয়ালা অদে নয়, গরিব অইলে ফইসাওয়ালা অদে নয়, আল্লাহ বানাইলে ফইসাওয়ালা অদে। ঠিক কিনা বড় গরি হন? আল্লাহ ফইসাওয়ালা বানাইলে ফইসাওয়ালা, গরিবরে আল্লাহ গরিব বানাইয়ে, ফইসাওয়ালারে আল্লাহ ফইসাওয়ালা বানাইয়ে। এ মুসলমান ভাই বন্ধু অলে, হতল্লাই, ও ফইসাওয়ালা মানুষ অল, এই ফইসা এগুন হামত লাগাইবাল্লাই চেষ্টা গরিবা, আল্লাহর নিয়ামতর শুকরিয়া আদায় গরিবা, অভাব প্রতিবেশীর হবর লইবা, আত্মীয় স্বজনর হবর লইবা, অ মিয়া নিজে একা একা ন হাইবা, ফরিবার ফরিজন লইয়েরে হাইবা, আত্মীয় স্বজন লইয়েরে হাইবা। নিজর বেলায় অ মিয়া 50,000 টিঁয়া হরচ গরিলে, আশেপাশর মানুষল্লাই 5,000 টিঁয়া অইলেও হরচ গরিবা। মনে মনে চিন্তা গরিবা, আল্লাহ, আঁরে অনে ধনী বানাইয়ো, আঁর ফাশর ঘরতো বেড়ার ঘর, আঁর ঘরতো তিন তালা। ও ভাই বন্ধু অল, অনরে তিন তালাওয়ালা হনে বানাইলো? ইতারে বেড়ার ঘরওয়ালা হনে বানাইলো? ইতার অফরাধর হারণে ইতে বেড়ার ঘরওয়ালা অইয়ে দে নয়। অনে বেশি হাবিল দে, অনরে আল্লাহ তাওয়াঙ্গর বানাইয়ে দে নয়। ইন বিয়াগ্গিন আল্লাহর ফরীক্ষা, গরিবরে গরিব বানাই ফরীক্ষা গরের, তাওয়াঙ্গররে তাওয়াঙ্গর বানাই ফরীক্ষা গরের, আলেমরে আলেম বানাই ফরীক্ষা গরের, জাহেলরে জাহেল বানাই ফরীক্ষা গরের। দুনিয়া ইয়ান অইয়ে দে ফরীক্ষার জাগা। মুসলমান ভাই বন্ধু অল, আল্লাহর নবীয়ে হদ্দে ওবা হনে কিয়া আছনি, বীরে রুমা কিনিয়েরে আল্লাহর রাস্তাত দান গরিবা। ও ভাই বন্ধু অল, এই মজমার মইধ্যে উগ্গা মানুষ আছিল, মানুষ ইবা অইয়ে দে ওসমানে গনি। সুবহানাল্লাহ বড় গরি হন। ওসমানে গনি, গনি মানি ধনী। গনি মানি কি? ন কা মাতিলেন? ইবার নাম অই গিয়ে দে ওসমানে ধনী, ওসমানে ধনী। ইবা এত বড় ফইসাওয়ালা দে, ইবা ধনী। আর উগ্গা মানুষ আছে, তার নাম অইয়ে দে সেলিম। ইতার নাম অইয়ে দে কুটিপতি। কুটিপতি সেলিম। থাহে দে বিদেশত, ফইসা হড়ি হামাইয়ে, ইবার নাম ফাড়াই গিয়ে দে কুটিপতি সেলিম। আরো কুটিপতি, হাজার কুটিপতি নাই নে, যে আনোয়ারার মইধ্যে, আঁরার জাবেদ সাবর ঘর, জাবেদ সাবর ঘর সারা দেশর বারে হোয়ান আছে দে? অনে তো মুখস্থ ন গরো ফান। এই দেশর মানুষ ইবারে হদ্দে কি? কুটিপতি। কুটিপতি সেলিম। ইবা ওসমানর নাম অইয়ে দে ওসমানে গনি, ধনী। আল্লাহু আকবার। ইবা শুধু ধনী দে নয়, দানীও। মানুষ হদুন ধনী অয়, দানী ন অয়। আর হদুগুন মানুষ ধনী অয়, ন কা মাতন? দানী অয়। আল্লাহ, আল্লাহ, আল্লাহ। ওসমানে গনি রাদিয়াল্লাহু তাআলা আনহু ধনীও, দানীও। জাগায় জাগায় প্রমাণ গরি গিয়ে জিনিস ইয়ান। এহতল্লাই এক কবিয়ে ওসমানে গনির তারিফ গরি গিয়ে, প্রশংসা গরি গিয়ে। دنیائے سخاوت میں تیرا نام رہے گا، دنیائے سخاوت میں تیرا نام رہے گا، عثمان تیرا ناموسِ اسلام رہے گا، عثمان تیرا ناموسِ اسلام رہے گا۔ পৃথিবীর ইতিহাসত যতদিন পর্যন্ত দান দক্ষিণার ইতিহাস থাকবে, দান দক্ষিণা থাকবে, ততদিন পর্যন্ত উসমানের নামও থাকবে। জোরে বলুন না সুবহানাল্লাহ। এ মুসলমান ভাই বন্ধু, উসমানে গনি আল্লাহর নবীর সামনে ন থিয়াই, ইয়া রাসূলুল্লাহ, আঁই কিনি দিয়ুম। না, না, অ মিয়া ইয়ান তো অহংকারী প্রকাশ ফার। উসমানে গনি ন থিয়াই ঘরত গিয়ে গই, গভীর রাতি আল্লাহর হাছে আত তুইল্লে, ও আল্লাহ, দয়া গরি, মায়া গরি, আল্লাহর নবীয়ে যে জিনিস্সান চাইয়ে, আঁরে গরিবাল্লাই তুঁই তৌফিক দঅ না। আল্লায় যদি তৌফিক ন দে বাজি অল, ফইসাওয়ালা মানুষ ফইসারে হামত লাগাই ন ফারে। এলেমওয়ালা মানুষ এলমরে হাজত লাগাইন ন ফারে, শক্তিওয়ালা মানুষ শক্তিরে দ্বীনর হামত লাগাইন ন ফারে, শিক্ষাওয়ালা মানুষ শিক্ষারে দ্বীনর হামত লাগাইন ন ফারে। শিক্ষারে দ্বীনর হামত লাগাইবাল্লাই আল্লার অত কবুল গরা ফরিবো, এলমরে দ্বীনর হামত লাগাইবাল্লাই আল্লার অত কবুল গরা ফরিবো, ফইসারে দ্বীনর হামত লাগাইবাল্লাই আল্লার অত কবুল গরা ফরিবো। ওসমানে গনি আল্লার হাছে হাঁদের দে, আল্লাহ, আল্লার নবীয়ে চাইয়ে দে এক্কান জিনিস, বীরে রোমা কিনিয়েরে দান গরিবাল্লাই। ও আল্লাহ, আঁত্তুন তো সামর্থ্য আছে, তুঁই তৌফিক ন দিলে ন ফারিগিয়ুম। আল্লাহ রে, তুঁই এক্কিনি আঁরে তৌফিক দঅ না। এ হতাল্লাই বাজি অল, যে হনো আমল গরিবাল্লাই অনত্তুন শুধু মনে হইলে ন অইবো, আল্লার হাছে দোয়া গরা ফরিবো। মনে হঅদ্দে হজত যাইবাল্লাই, ও আল্লাহ তৌফিক দঅ না, আল্লার হাছে হাঁদা ফরিবো। মনে হঅদ্দে উমরাত যাইবাল্লাই, ও আল্লাহ তৌফিক দঅ না, আল্লাত্তুন তৌফিক চাআ ফরিবো। ফইসা তাইলে উমরা গরিত ন ফারে, ফইসা তাইলে হজ গরিত ন ফারে, আল্লায় গরাইলে গরিত ফারে। ঠিক কিনা বড় গরি হন? এ হতাল্লাই হযরত ওসমান আল্লার হাছে হাঁদা আরম্ভ গরি গিয়ে, আয় আল্লাহ, এক্কিনি আল্লার রাস্তাত দান গরি, সদকায়ে জারিয়ার সওয়াব লইবাল্লাই আল্লাহ আঁরে এক্কিনি তৌফিক দঅ না। মুসলমান ভাই বন্ধুগণ, ওসমানে গনি দোয়া গরি গরি এক রাইত হাডাই ফেলাইয়ে, দুই রাইত হাডাই ফেলাইয়ে, তিন রাইত চোগর ফানি ফেলাই ফেলাই আল্লার হাছে হান্না গরি, এবারে ইহুদি সাবর লই দেহা গরি গিয়ে, ওবা ইহুদি সাব, তোঁয়ার কুয়া উয়া আঁরে বেচি ফেল না। ইহুদিয়ে হঅদে, না, না, আঁই কুয়া ন বেইচ্চুম। আঁই কুয়া? আইচ্ছা, ইতে ন বেচিলে অনে কেন গরি লইবেন? ইতে জিনিস ইতে ন বেচিলে অনে লইত ফারিবা না? নাকি দহল গরি ফেলাইবেন? ক্ষমতা তাইলে দহল গরি ফেলাই দে ন নি? অনরার দেশত আছে না হনে হইবো? গিয়ার মইধ্যে রওজান, যে ডাহাইত দে গিয়ে গই, বর্ডারর ধরা হাইয়ে, এই ডাহাইতি। মানুষ অক্কলর বিশাল এরিয়া ঘিরি ফেলাইয়ে। মানুষ উগ্গা যাইয়ে হদ্দে, এডে তো আঁর জাগা ফরি গিয়ে, হঅ জাগা ফরিলে টিঁয়া লই যাবি দে এরি। হদ্দে জাগা এন তো আঁই ন বেইচ্চুম, হ্যাঁ ন বেচিবি, এইতারে মার। ন বেচিবো হইলে মাইর, বেচিবো হইলে 10 ভাগর এক ভাগ টিঁয়া, টিঁয়া দুন বাস লই যা, রেজিস্ট্রি দি যাগই। আর ন দিবি, রেজিস্ট্রি ন দিবি, যায় না যাগই। আল্লাহু আকবার। এমন জুলুম, যার যেখানে ক্ষমতা আছে, যার যেখানে সুযোগ হয়েছে, এই দেশকে লুটে পুটে খেয়েছে। ঠিক কিনা বড় গরি হন? এই জালেমের জুলুমের একদিন শেষ আছে, শেষ আল্লাহ তাআলা আমাদেরকে দেখিয়ে দিয়েছেন। ঠিক কিনা বড় গরি হন? আল্লাহর রহমত হয়েছে এটা, আমাদের জীবদ্দশায় দেখতে পেরেছি। এমনও হতে পারত, এটা আরো অনেক দীর্ঘায়িত হতে পারত। পারত কি পারত না? কিন্তু হয় নাই। আল্লাহ পাক পরওয়ারদিগার আলম মাত্র 16 বছরের মাথায় আল্লাহ স্টপ করে দিয়েছেন। মুসলমান মুমিনদের চোখের পানি, জেলখানায় আলেম ওলামার চোখের পানি পড়েছে, গভীর রাতে জায়নামাজে আলেম ওলামার চোখের পানি পড়েছে, মজলুমের চোখের পানি পড়েছে। ঠিক কিনা বড় গরি হন? আঁরা তো মনে গরির দে ছাত্র জনতার আন্দোলনে ফতন অইয়ে দে, না, না, ঘটনা আরো আগত্তুন শুরু অইয়ে। যেই মানুষর বুকত্তুন হাড়ি আনি, জামাইরে আনি ক্রস ফায়ার দি ফেলাইয়ে, এই বউত্তুন হদিগিন চোগর ফানি গেইয়ে, দুনিয়ার হনো মানুষে ন বুঝিবো। ইবাত্তুন উগ্গা 15 বছরগিয়া মাইয়াফোয়া আছে, এই মাইয়াফোয়ায় বাপ বাপ হইয়েরে হদিগিন চোগর ফানি ফেলাইয়ে, খোদার কসম, এই মজলুমের এক ফোঁটা চোখের পানি বৃথা যেতে পারে না। ঠিক কিনা বড় গরি হন? ও জালেম অল, তোমার জুলুমের হাত কত লম্বা হবে, কত লম্বা হবে, আল্লাহ পাকের ক্ষমতা তার চেয়ে অনেক কোটি গুণ লম্বা। ঠিক কিনা বড় গরি হন? খবরদার, জুলুম ন গরিবা। ক্ষমতা তাইলে, টিঁয়া তাইলে মানুষর উঅর জুলুম ন গরিবা। মজলুমের চোখের পানি কখনো বৃথা যাবে না, কখনো বৃথা যাবে না। জানি রাইবেন, শিক্ষা অর্জন গরা ফরিবো। ইন আঁরা শুধুমাত্র মজা অর্জন গরিবাল্লাই হতা এগিন হইদ্দে নয়। ইবা বড় জালেম, ছোড জালেম অনর বাগমুঙো আছে। আছে না নাই বড় গরি হঅ? অনর ফাশদিও আছে। হন আছো, অনে ভাবিছো, অনর দ্বারা হনো অনর প্রতিবেশী জুলুমর শিকার অন্নি? অনর দ্বারায় অনর ফুতর বউ হনো জুলুমর শিকার অন্নি? অনর বিবি হনো জুলুমর শিকার অন্নি? অনর ছেলে মাইয়া হনো জুলুমর শিকার অন্নি? চোখের ফানি ফরিবো, খোদার কসম চোখের ফানি বৃথা ন যাইবো। আল্লাহু আকবার। হযরত উসমানে গনি রাদিয়াল্লাহু তাআলা আনহু ইহুদিরে যাইয়েরে হদ্দে, "ও, কুয়া বেচি ফেলো না।" ইতে হদ্দে, "আঁই ন বেইচ্চুম।" উসমান আই গিয়ই। আবার আল্লার হাছে দোয়া গরার রই। গত্তে গত্তে আবার গেইয়্যে। ওসমানত্তু এক্কান বুদ্ধি আইস্যে। হঅদ্দে, ও এক হাম গরো না, তুঁই গুরা ন বেচিবা, অদ্দক বেচি ফেলো না। তো অদ্দক বেচি কি লাভ অইবো? হঅ, তুঁইও ব্যবসা গরিবা, আঁইও গরিগিয়ুম। তুঁই ফানি বেচর, আঁইও ফানি বেইচ্চুম। হঅদ্দে কিভাবে অইবো? 3 দিন আঁই বেইচ্চুম, আর 3 দিন তুঁই বেচিবা। ইহুদিয়ে হঅদ্দে বুদ্ধি তো হরাফ নয়। ইতাত্তুন টিঁয়াও ধরি লইয়ুম, 10 টিঁয়ার জিনিস 100 টিঁয়া লইয়ুম। দিয়ুম দে অদ্দক, আর অদ্দকর মালিকানা আঁত্তে আই যাইবো গই। ইবা 3 দিন ব্যবসা গইল্যে, আঁই 3 দিন ব্যবসা গরিগিয়ুম। ইহুদি হঅদ্দে ডান, আঁই রাজি। রাজি অই গিয়ে গই। চুক্তি অই গিয়ে গই। 3 দিন ওসমানে বেচিবো, আর 3 দিন ইহুদিয়ে বেচিবো। শনি, রবি, সোম ওসমানে গনি, মঙ্গল, বুধ, বিশিত ইহুদি বেচিবো। হযরত ওসমানে গনি রাদিয়াল্লাহু তাআলা আনহু সাহাবায়ে একরাম অলর সামনে আইস্যে। আইয়েরে হঅদ্দে, ও সাহাবা, অনরাল্লাই এক্কান সুসংবাদ আছে। কি সুসংবাদ? আল্লার রসুলর হাছে ন যাই, সাহাবায়ে একরাম অলর হাছে আইস্যে। ও এক্কান সুসংবাদ আছে। কি সুসংবাদ? বীরে রুমা আঁই অদ্দক কিনি ফেলাইয়্যি। সুতরাং আগামী হালিয়া অইতে শনিবার, রবিবার, সোমবার 3 দিন ফানি আঁত্তুন লইবা। আঁই বেইচ্চুম ফানি। সাহাবায়ে একরাম অলে হঅদ্দে, ওসমান, অনে বেচিবেন, হ টিঁয়ার দরে বেচিবেন? ইহুদিয়ে বেইচ্চে দে এক গরা 5 টিঁয়া, অনে হদুন বেচিবেন? ওসমানে হঅদ্দে এক গরা 50 টিঁয়া। ওসমানে হঅদ্দে এক গরা 50 টিঁয়া। ইহুদিয়ে বেইচ্চে দে 5 টিঁয়া, হঅদ্দে আঁই বেইচ্চুম দে 50 টিঁয়া। তো মানুষ অলে হঅদ্দে, ইয়ান কি হতা হইলা ও, আগরগুয়া তো বউত ভালা আছিল। ইয়া মাইনষে হঅদ্দে না, আগরগুয়া বউত ভালা আছিল। এই যে ফিডা হাইয়্যে দে ফিট সুজা ন অয়। এনে হঅদ্দে আগরগুয়া ভালা আছিল। আঁরার মাহমুদুর রহমান সাবে বড় ভালা হতা হয়। হঅদ্দে আঁরা বাংলাদেশর মানুষ তাড়াতাড়ি ভুলি যাগই। হালিয়া ফিডা হাইয়্যে দিন আজিয়া ভুলি যাগই। হঅ ন, তুই ইনিক্কিনি গরি এনে ধাক্কা মারি গেল দে আঁরে। আসলে মারিয়েরে বেচারারে ফিট ফুলাই দিয়্যে। হঅ ন, আরো এনে উগ্গুয়া ধাক্কা দিল দি। ভুলি যাগই দি। ইয়া হঅদ্দে আগরগুয়া বউত ভালা আছিল। তো সাহাবায়ে একরাম অলে হঅদ্দে, আগে তো বউত ভালা আছিল। ইবা তো লইয়্যে দে 5 টিঁয়া, অনে 50 টিঁয়া লইবা দে। আল্লাহু আকবার। হযরত ওসমানে হঅদ্দে, বা, আঁই 50 টিঁয়া লইয়ুম ঠিক আছে, কিন্তু আঁই তোঁয়াত্তুন লইয়ুম দে নয়, হাত্তুন লইয়ুম দে? বড় গরি হঅ। আরো জোরে হন, হাত্তুন লইয়ুম দে? من جاء بالحسنة فله عشر أمثالها ومن جاء بالسيئة فلا يجزى إلا مثلها। আল্লাহ পাক পরওয়ারদিগার আলমে ফরমার, হনো আল্লাহর বন্দা আল্লাহর রাস্তাত দান গরিবো, আল্লাহ পাক পরওয়ারদিগার আলমে তারে 10 গুণ দিবো। হ গুণ? বড় গরি হঅ। 5-র 10 গুণ অইয়্যে দে 50। এ হতাল্লা হঅদ্দে আঁই 50 হইলাম দে, তোঁয়াত্তুন লইয়ুম দে নয়, আল্লাহত্তুন লইয়ুম দে। ও মুসলমান অল, ফানি লইবা দে ফিরি, শনি রবি সোম মঙ্গল, 3 দিন ফিরি ফানি আনিবা। মুসলমান অল, যার যার বুদ্ধি তাত্তুন নাই নিয়া, আছে না নাই? বুদ্ধি আবার হদিন শিখাই দিয়া ফরে ন অইবো। ফানি ফাইবো দে 3 দিন ফিরি, এর ফরদিন কিনা ফরিবো। তো মানুষে এবার এক সপ্তাহল্লাই ফানি যিন লাইবো, 3 দিনর ভিতরে বেগ্গিন আনি ন ফেলাইবো? বুদ্ধি হনিক্কা শিখাই দিয়া ফরিবো না, পাবলিসিটি গরা ফরিবো না? ও 3 দিনর ভিতরে তোঁয়ারা ফানি বেগ্গিন লই যঅ গই। বুধবার অইলে তোঁয়ারাত্তুন টিঁয়া দি লওয়া ফরিবো। এন আর হোয়া ফরিবো না? না, না, যার যার বুদ্ধি তেতে, গরা ফুরাই ফেলাইয়্যে, জগ ফুরাই ফেলাইয়্যে, বালতি ফুরাই ফেলাইয়্যে, ড্রাম ফুরাই ফেলাইয়্যে, যাত্তুন ড্রাম নাই, মেডি কুডি মেডির ভিতরে গাঁড়ি দেক্কি। এহন ইহুদি সাব মঙ্গলবারে টেবিল টেবিল লই বইস্যে। কি বেচিবাল্লাই? বেচা যার না? কাস্টমার আইয়ের না? খেলা তো শেষ। ঠিক কিনা বড় গরি হন? এক সপ্তাহ গিয়ে হনো বেচা কিনা ন অয়। এর ফরর সপ্তাহ নাম কিডা গরি বই রইয়্যে, ও তো বিড়ি টানের দে। কিয়ান গরি বিড়ি কি টানর বাজি? ও টেনশনে মাথা ফাটি যার গই। কি অইয়্যে দে? হয়তো বেচা কিনা মোটেও নাই দি। আল্লাহু আকবার। এবার ইহুদিয়ে বলে উসমানরে তোয়ার দে, আর আধ দান বেচি ফেলাইবাল্লাই। জোরে হঅ না সুবহানাল্লাহ। এই আধ দান উসমানে কিন্নে, কিনিয়েরে রসুলে পাকর দরবারত লই গেইয়্যে, ইয়া রাসূলুল্লাহ, বীরে রুমা কিন্নি, আঁই আল্লাহর রাস্তাত দান গরি দি। জোরে হঅ না সুবহানাল্লাহ। নবী আলাইহিস সালাতু ওয়াসসালাম আত্তান তুইল্যে, আল্লাহ, উসমানে যে দান গরিয়্যে, দান ইয়ানরে তুঁই কবুল গরি লঅ, সদকায়ে জারিয়া হিসাবে কিয়ামত ফইয্যন্ত জারি গরি দঅ। উসমানর দান ইয়ানরে আল্লাহ পাক পরওয়ারদিগার আলম এন ভাবে কবুল গরিগ্যে দে, আল্লাহর রসুলর জমানা গেইয়্যে, উসমানর বাগান, উসমানর কূপ আছিল। হযরত আবু বকরর জমানা, ওমরর জমানা, উসমানর জমানা, হযরত আলীর যুগ, এভাবে অতে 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 আস্তে আস্তে আজিয়া ফইয্যন্ত, এহনো ফইয্যন্ত ওসমানর বাগান বলে আছে এবং সৌদি হুকুমতে ইবা রক্ষণাবেক্ষণর লাই আওকাফর অধীনে ঢুকাই দিয়ে, ইবা আরো সম্প্রসারণ অইয়ে, এত্তুন ইনকাম অয়, ইনকাম আল্লার রাস্তাত ব্যয় অয়, ওসমানর নামে অ্যাকাউন্ট অইয়ে, ওসমানর অ্যাকাউন্টর মইধ্যে জমা অয়। এহনো ফইয্যন্ত, ওসমান মারা গেইয়ে দে 1400 বছর, 1400 বছর আগর ঘটনা, এহনো ফইয্যন্ত মদিনা শরীফর ব্যাংকত ওসমানর নামে অ্যাকাউন্ট আছে, এত্তুন উৎপাদন যা অয় 25% কল্যাণ হাজে ব্যয় অয়, আর 75% জমা অয়। বড় বড় প্রপার্টিজ অইয়ে, বড় বড় মার্কেট অইয়ে, বড় বড় লিল্লা ফান অইয়ে। জোরে হঅ না সুবহানাল্লাহ। সদকায়ে জারিয়া হনে কবুল গরি দে বড় গরি হঅ। আল্লাহ, আল্লাহ, আল্লাহ। এ মুসলমান ভাই বন্ধু অলে, হতাল্লাই যিয়ান দি সুযোগ ফাইবা অবা, সদকায়ে জারিয়ার মইধ্যে অংশগ্রহণ গরিবা। ইয়ান দি এক্কান বাগমুয়া মসজিদর, ইবা উগ্গা অবারিত সুযোগ, সদকায়ে জারিয়া গরিবাল্লাই বুলিয়েরে। আঁই মসজিদর হাম দেক্কি দে, হাদিস ইবা ফইল্লাম দে। ও মুসলমান ভাই বন্ধু অল, অক্কল সময় সুযোগ ফা ন যায়, সুযোগ থাআ ফরিবো, ফকেটত টিঁয়াও থাআ ফরিবো, সুযোগও আআ ফরিবো। মসজিদ ন বাঁধিলে অনে সুযোগ ইবা হডে ফাইতা, ফকেটত টিঁয়া ন থাইলে সুযোগ ইবা হডে ফাইতান? ফকেটত টিঁয়া আছে, বাজেট গরন গই, আঁই 5 বস্তা সিমেন্ট দিয়ুম, 50 বস্তা সিমেন্ট দিয়ুম, 100 বস্তা সিমেন্ট দিয়ুম, আঁই টাইলস দিয়ুম, আঁই রড দিয়ুম, আঁই বালু দিয়ুম, আঁই হংকর দিয়ুম। আল্লাহু আকবার। যারা মসজিদর তলা দিয়েরে কবরত গেইয়ে গই, সদকায়ে জারিয়ার সওয়াব, তারাত্তুন যাত আছে, এন্ডইল্লা ইস্কুল গরি কবরত গেইয়ে গই, সদকায়ে জারিয়ার সওয়াব যাত আছে। একইভাবে অনত্তুন তো দিবাল্লাই জমিন নাই, আল্লায় অনরে টিঁয়া দিয়ে, এই মসজিদখান বাঁধনর মইধ্যে অনে শরিক অইবান, গরিবর গরিব হিসাবে, ধনীর ধনী হিসাবে। আল্লাহ পাক পরওয়ারদিগার আলম এই সদকায়ে জারিয়া অনে মারা যাইবান, অনর কবরর মইধ্যে যেতেই থাইবো। জোরে হঅ না সুবহানাল্লাহ। 2 নম্বরর হাম অইয়ে দে নবী আলাইহিস সালামে ফরমাদ্দে, أو علم ينتفع به, অথবা এলমি হনো এক্কান হাম গরি গেইয়ে, তফসিরর কিতাব লেহি গেইয়ে, হাদিসর কিতাব লেহি গেইয়ে, মানুষ অল উপকৃত অর, সওয়াব যাত থাইবো। 3 নম্বর, أو ولد صالح, ইয়ান প্রত্যেক মানুষে ফারে, উগ্গা ফোয়া আছে, তিন্না মাইয়া আছে, চারুগ্গা মাইয়া আছে, তিন্না ফোয়া আছে, উনরে মুসলমান বানাইয়ে, নমাজি বানাইয়ে, দিনদার বানাইয়ে, যদি তৌফিক অয়, আলেম বানাইয়ে, হাফেজ বানাইয়ে, বাবা মারা গেইয়ে, মা মারা গেইয়ে, ফোয়ায় আমল গরিবো, বাফর কবরর সওয়াব যাত থাইবো, মাইয়ায় আমল গরিবো, বাফর কবরর সওয়াব যাত থাইবো, মাইয়ায় দোয়া গরিবো, বাফর গুনাহ মাফ অইবো, ফোয়ায় দোয়া গরিবো, বাফর গুনাহ মাফ অইবো, অনে কবরত যাইবান, ফোয়ার সওয়াব লইয়েরে জন্নতি অই যাইবান। আল্লাহ পাক পরওয়ারদিগার আলম এই অল্প সময়র ভিতরে যা হতাবাত্তারা হইলাম, ইনর উঅরে আঁরারে আমল গরিবাল্লাই আল্লাহ তৌফিক দান গরক, আমিন। আর বেশি সময় আঁই দিত ন ফারির, আসলে আঁই বারবার হবর হই, আঁর যেদ্দুর ফারা যায়, ইন্দি শহরে দিলে সময় এক্কিনি বেশ দিয়া যাইবো। তো যা হোক, আঁই সময় আজিয়া হম দিত ফাইয়্যি বুলি দুঃখিত, অন্য সময় সুযোগ অইলে ইনশাআল্লাহ সময় দিয়ুম। আল্লাহ আঁরা বেগ্গুনরে আমল গরিবাল্লাই তৌফিক দান গরক, আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।